ఒకళ్ళు వచ్చేసి ఇట్లా పట్టుకొని ఆగుతూనే ఉన్నారు, మీలాంటి వాళ్ళు ఇస్తూనే ఉన్నారు. అక్కడ నా చేయి దొరకలేదు బుజ్జాడు చేయట్లే ఎప్పుడు కానీ బుజ్జాడు ఎఫ్ఆర్ఓ సందగుండా ప్రజెంట్ నేను జూలూరుపాడు రేంజర్ గారు కరోనా వైరస్తోనే హాస్పిటల్లో ఉండడం వల్ల నేను ఇక్కడ విధులకు నిర్వహించడం జరిగింది. గత 2 రోజుల నుంచి మనకి అటవీలో గస్తీ చేయించున్నాము. అక్కడ కూడా మనకి రాజారావుపేట అడవిలో కొన్ని అటవీ ఫెల్లింగ్స్ జరిగినవి. నెక్స్ట్ ఈ రోజు మేము ఏం చేసామంటే ఆ ఫెల్లింగ్స్ ఎక్కడికి వెళ్ళినాయని ఇన్ఫర్మేషన్ మీద పాపకొల్లు గ్రామానికి వచ్చేసినాము. అక్కడ 4 కార్పెంటర్ల దగ్గర కర్ర దొరికినది. అక్కడ సుమారు 1.5 CMT కర్ర దొరికినది. దాన్ని కూడా మేము సీజ్ చేశాము. ఇక ఫ్యూచర్లో బోరు బావులు కానీ కరెంట్ లైన్స్ కానీ ఏమైనా వేయాలనుకున్నా కానీ అటవీ శాఖ పర్మిషన్ తీసుకోవాలి తప్పనిసరిగా. అటవీ భూములలో ఎలాంటి పర్మిషన్లు ఏమి లేకుండా వేయద్దు. ఇప్పుడు మనం ఆక్సిజన్ కొనుక్కునే పరిస్థితి ఏర్పడింది. భావితరాలకు ఆక్సిజన్ కావాలంటే ఎలాంటి చెట్లని ఏం నరకకూడదు. ROFR పట్టా భూములలో కూడా 15% గ్రీన్ కవర్ ఉండేటట్టుగా ప్రతి ఒక్క రైతు చూసుకోవాలి. ఈ నెక్స్ట్ ప్రతి ఒక్క పౌరుడు కూడా ఈ నేచర్ మీద ప్రేమ ఉండాలి. ఎలాంటి అడవి జంతువులు కానీ చెట్లను నరకడం కానీ ఏమీ చేయకూడదు. ప్రతి ఒక్కరు బాధ్యతగా స్వీకరించాలి. అలా ఉంటేనే మనకి సకాలంలో వర్షాలు వస్తాయి, తగినంత ఆక్సిజన్ మనకి దొరుకుతుందని మనవి చేస్తున్నాం. ఈ గతంలో పోయిన కర్ర గురించి మేము గస్తీ చేయిస్తూ వచ్చాము. మనకి మన పాపకొల్లు దగ్గర ఒక 4 కార్పెంటర్స్ దగ్గర మనకి కర్ర దొరకడం జరిగింది. ఆ యొక్క కర్ర కూడా మేము సేఫ్ కస్టడీ తీసుకొని మా స్టాఫ్కి అప్పగించి వచ్చినాము. దాని మీద కూడా వాళ్ళకి కేసు చేసి రిపోర్ట్ చేస్తాం. స్మగ్లర్స్ని కూడా మేము పోలీస్ స్టేషన్లో కంప్లైంట్ ఇచ్చాము. కల్ప స్మగ్లర్స్ని కూడా మా వైపు నుంచి కాకుండా పోలీస్ వైపు నుంచి కూడా కొంతమంది సమాచారం మేరకు వాళ్ళకు కూడా ఇన్ఫర్మేషన్ ఇచ్చాము. వాళ్ళని కూడా పట్టుకోవాలని. ఇంకా 2-3 తండాలలో ఇది మనకి పవర్ సార్తోని కర్రల కోసి అమ్ముతుందని చెప్పేసి ఇన్ఫర్మేషన్ రావడం జరిగింది. వాళ్ళ మీద కూడా నిఘా పెంచాము. తక్షణమే త్వరలోనే వాళ్ళని కూడా పట్టుకొని వాళ్ళపై కూడా కేసు నమోదు చేయడం జరుగుతుంది.